꽃이 벌어집니다 와 꿀벌들이 벌어지면서 그 속으로 쏙쏙 들어갑니다 모라니 피기까지는 시도 좋아했는데 이렇게 벌어지면서 와 신기합니다 차츰차츰 벌어지는게 모라니 피기까지는 김영랑 모라니 피기까지는 나는 아직 나의 봄을 기다리고 있을테요 모라니 뚝뚝 떨어져 버린 날 나는 비로소 봄을 여인 서름에 잠길대요 5월 어느 날 그 하루 무덥던 날 떨어져 눈꽃잎마저 시들어 버리고는 천지에 몰아는 자치도 없어지고 뻗쳐오르던 내 보람 서운하게 무너졌느니 모라니 지고나면 그 뿐 내 한해는 다 가고 마라 삼백 예숫날 삼백 예숫날 한양 섭섭해 우움내다 모라니 피기까지는 나는 아직 나의 봄을 기다리고 있을테요 찬란한 슬픔의 보물 이 시 다 예우니깐 엄청 좋으네요 사진 찍을 동안 2분 30초 영상 찍을 동안 별 벌들이 이곳저곳으로 모란 속에 목단나무 속에 폭폭 빠집니다 와 이제부터 1시간 물주기 끝내고 다시 또